เฮาจึงมีวิธีการฝึก ฝึกในการระงับดับความคิดของเจ้าของนั่นแหละ โดยอาศัยอานาปานสติ หรือเป็นผู้มีรู้ลมหายใจเข้า สติคือนึกถึงลมเข้าลมออก ถ้ามันนึกถึงลมเข้าลมออกไปแล้ว สัมปชัญญะรู้สึกตัวมันก็เกิดขึ้นทันตัว รู้สึกตัวว่าหยัง เฮาเอาอาการปีติที่เฮาขึ้น เอามาไว้ระหว่างกลางหน้าผาก เฮาก็ใส่ศัพท์เฉพาะซื่อดอกว่าอุณาโลม อุณาโลม ให้นี่เอิ้นว่าสติกับสัมปชัญญะ เพื่อหยัง เพื่อสิจับความคิดเจ้าของเด้นั่น มึงคิดไปแล้วเนาะ ฟ้าวดึงขึ้นมาหาลมไว้ตั๊ว ลมมันบ่มีรูปร่างตัวตน มันบ่มีลักษณะท่าทาง ลมน่ะ แล้วก็เป็นวิธีที่ง่าย บ่ได้อาศัยสิ่งอื่น สมมุติว่าบางคนก็สงบด้วยการสวดมนต์จังซี้ เฮาก็ยังอาศัยสวดมนต์ อาศัยหนังสือนะ บางคนก็สงบด้วยการพิจารณาอสุภะ เฮาก็ต้องอาศัยรูปร่างของซากศพต่างๆ มาเป็นความนึกพร้อมนะ อาศัยรูปภาพอยู่เด้นั่น หลายๆ อย่างนี่แหละ แต่ว่าอานาปานสติหรือลมเข้าออก เฮาอาศัยตนเองล้วนๆ เลย บ่ได้อาศัยอุปกรณ์เด้ แค่ต้องคิดถึงลมเข้า คิดถึงลมออก นั่นแหละ ความรู้สึกตัวมันก็เกิด แล้วก็ทำได้ตลอดเวลาอีก บ่ได้เลือกกาลเวลา สถานที่บ่เลือก ผู้ใดก็มีฮูดังนำกันเบิด ลมก็เป็นของฟรีมีอยู่แล้ว เหลือแต่ตัวเองสิบังคับตัวเองเท่านั้นแหละ สติ หรือนึกถึง คิดถึง คิดถึงลมเข้า คิดถึงลมออกอยู่แค่นี้ เพื่อสิให้มันรู้เท่าทันความคิดเจ้าของเอง ให้มันเห็นความคิดเจ้าของกำลังคิดไปซังผู้นั้นฮักผู้นี้ ภพเกิด เนี่ย เฮารู้เรื่องแล้ว เฮาได้ยินแล้ว รู้จักคำตอบแล้วว่า ความคิดทั้งหลายก่อเกิดอารมณ์ความรู้สึก ความรู้สึกโดยพอใจมั่งและบ่พอใจมั่ง ทั้งหลายเหล่านี้เป็นภพ ฮู้แล้ว เนี่ย บัดนี้ถ้ามันฮู้คำตอบแล้วนี่ เพิ่นสอนแล้ว เพิ่นแนะนำให้แล้วนี่ คือควบคุมเอาเจ้าของเองโลด เป็นหยังบัดนี้ ควบคุมก็ควบคุมลมนี่ บ่มีไผอยากให้ไผบังคับไผดอก ตัวเองต้องบังคับตัวเอง สิ่งเหล่านี้เอาให้กันบ่ได้ ความคิดนี่บังคับกันบ่ได้เด้ ความคิดความเชื่อบังคับกันบ่ได้ ตัวเองต้องคิดเอง เชื่อเอง เป็นเอง กระทำโดยตัวเอง นั่น จั่งซั้นแล้ว เฮาเอาคนไปผูกไว้ ขังคุกไว้ แต่ความคิดขังบ่ได้เด้ นั่นแหละ ตัวเองก็ต้องขังตัวเองนั่นแหละ คือมีสตินั่นเอง คือนึกถึง นึกถึงลมเข้า นึกถึงลมออก อยู่จั่งซั้น มันหยัง ฮะ มันสิเฮ็ดหยังอีนั่น นั่นแหละ จั่งว่าให้ทุกคนเนาะ ฝึกตนเอง บังคับตนเอง บ่มีผู้ใดอยากให้ไผบังคับไผ แล้วก็อย่าไปให้ความสำคัญแค่คนอื่น ให้ความสำคัญตนเอง ให้ความสำคัญตนเองเด้อ คำเว้าของคนอื่นนี่ แม่นสิยกย่องมาก็ซ่าง อย่าไปให้ความสำคัญ แม่นสิด่ามาก็ซ่าง อย่าไปความสำคัญ ให้ความสำคัญใจเจ้าของซะ มันเฮ็ดหยังเฮาบ่ได้ ถ้าเฮาบ่นำมาคิด วิธีเฮาสิหยุดคิดได้ บ่คิดได้ ก็คืออาศัยลมหายใจเจ้าของนั่นแหละ เดี๋ยวถ้ามันคิดไป เอาลมนั่นแหละ ลมหายใจ เอาความรู้สึกตัวของเจ้าของเองเป็นเครื่องล่อ ล่อความคิดให้มันอยู่ในลม อยู่ไปอยู่มามันก็ละลายของมันเองดอกนะ เมื่อมันบ่คิดแล้ว อารมณ์เกิดบ่ได้ ถ้าอารมณ์เกิดบ่ได้ ก็ภพมันก็ดับนะ ในขณะนั้น แม้นสิได้ชั่วขณะหนึ่งแน่ ขณะ 1 วินาที 2 วิ 3 วิ 4 วิ มันก็ยับขึ้น ยับขึ้น ยับขึ้นไปเลย ก็ทำให้มาก ทำให้เกิดความเคยชินนั่นก็ ความคิดสร้างอารมณ์แบบใด บ่ยาก พวกผู้สาว ผู้ใดก็เคยเป็นผู้สาวผู้บ่าวเบิดล่ะอยู่นี่ เวลามันคิดถึงผู้บ่าวนั่นน่ะ มันก็นึกคิดจินตนาการ มันก็อยากกอดกัน อยากเอากันนั่นน่ะ อารมณ์ก็เกิดนั่นตั๊ว ผู้หญิงก็คิดถึงผู้ชาย อยากเฮ็ดจั่งซั้นจั่งซี้ ผู้ชายก็คิดถึงผู้หญิง อยากแก้ผ้าเขา เฮ็ดแบบนั้นแบบนี้ อารมณ์เกิด นั่นแหละภพเกิด ง่ายสุดแล้ว ผู้ใดก็มีอารมณ์นี่นะ พอแฮง ง่ายๆ เฮ็ดจั่งใดภพสิบ่เกิด ก็จะนำเข้ามาคิดตั๊ว ก็เลยมีการฝึกนี่เอง ฝึกให้อยู่รู้กับลม รู้หยัง รู้สึกโต ความคิดอยู่กับลมเข้า ความคิดอยู่กับลมออก ฝึกดูเข้าดูเข้าบัดนี้ แม่นเห็นไผมาก็ซ่าง มันก็ให้ความสำคัญกับเจ้าของอยู่ตั๊ว ให้ความสำคัญกับลมเจ้าของ หายใจเข้าหายใจออกจั่งซี้ มันบ่ไปคิด ถ้ามันไปคิดก็ก่อเกิดอารมณ์ทันที ภพก็เกิดทันที ปั๊บทันทีเลยล่ะ นั่นแหละ ผู้ใดบ่อยากกลับมาเกิดอีกก็ควบคุมเจ้าของเองตั๊ว จะไปควบคุมผู้อื่นให้มาเว้าถูกใจเฮาเฮ็ดหยัง ให้ผู้ใดมาเข้าใจอยู่นี้ ตัวเองยังบ่เข้าใจตัวเอง ถ้าอยากเข้าใจตัวเองก็ให้อยู่กับตัวเอง นั่นแหละ อย่าไปเข้าใจผู้อื่น เน้นเข้ามาตัวเองนั่นแหละ จะไปให้ความสำคัญหลายภาษาอย่างอื่นๆ มันก็พอส่ำนั้นแหละ ไผสิมีหยังมากมายเพียงใดก็ตาม ไผสิฮักไผมากเพียงใดก็ตาม ตายปะกันคือเก่า ตายจากกันแน่นอน ล้านเปอร์เซ็นต์อยู่แล้ว แน่ เป็นหยังเฮาคือจั่งบ่เฮ็ดให้มันตายก่อนสิ่งทั้งหลายเหล่านั้น ตายทั้งๆ เสียดายและอาลัยกับสิ่งนั้น มันไปเกิดกับสิ่งนั้นเด้ กับสิ่งที่เจ้าของคิดถึง เสียดายและอาลัยน่ะ มันหลายโพดหรอก ถ้าสิว่าเสียดายและอาลัย เบิดทุกอย่างนั่นแหละ